세상에나! 호박 심을 필요가 없네요. 호박이 지펄로 자라서 지펄로 달려서 이렇게 따고 있습니다. 따야지. 짭니다. 이렇게. 지펄로 지펄로 나서 이렇게 달리는 호박. 맷돌 호박, 땅콩 호박. 이 너머르도 다 타넘어가가지고 아주 엄청납니다. 대추나무까지 탁 올라가네. 대추나무까지 탁 올라가요. 지금 저 복숭아나무 다 타고 마무시하게 엄청 달리기 시작하는데 비가 와서 여기서도 3개 따먹었습니다. 지펄로 달리는 호박.